মানাইবো না নি? যে সুন্দর মানাইবো, আনবায় না কিতা? আনমু তো অবশ্যই। ভাবি, তুমি আনলে আমার লাগি একটা আনিও। তোমার লাগি নি? তোমার লাগি গত মাসো আনিয়া দিলাম। তো নষ্ট অই গেছে। তুমি ওখানো বই রইছো, আমি বাজারো যাইতাম। আচ্ছা, মাছ তরকারি কিছু আনা লাগবো নি? লাগবো তো। তুমি পরশু দিন কইয়া দিলাম কইলজা আনতায়, এক জিরা কইলজা লই আইছো। এরে, চেষ্টা করিও না নি, দেখিও আজকে আস্তা কইলজা পাও নি, আস্তা কইলজা আনিও। 2 দিন পর পর আনাইতাম পারতাম না। 7-10 দিন যাইবো গি এমনেও। আস্তা কইলজা খাইতায়? তে তো আগর দিন কইতে আছলায়, ইটা আগর দিন কইয়া রাখা লাগে, আর নাইলে খুব দূরে যাওয়া লাগে, মানষে অর্ডার দিয়া রাখে। আচ্ছা, তে এক কাম করিও, আজকে অর্ডার দিয়া থুই আইবায়, কালকে সকালে গিয়া লই আইবায়। আর এক কাম করিও, ফ্রিজো কিন্তু মাংস কমি গেছে, এক 4-5 কেজি গরুর মাংস আনিও। গরুর মাংস? কয়দিন আগে আনলাম গরুর মাংস? আরে শেষ অই গেছে, আমার বান্ধবী তারা আইলো না নি, তুমি ভুলে গেলায় নি? ও, আচ্ছা ঠিক আছে, আনমু নে। আর কিছু লাগবো নি? আর ওহো, মনো অইছে, ইলিশ মাছ আমার খাইবার জানে চার। দেখিও ডিমালা নাই না, তো সানপুরি ইলিশ যে, তো সানপুরি ইলিশ মিলে নি। ছোট ছোট অইলে ইতা আনিও না, ইতা খাইতে ভালা লাগে না। ডিমালা বড় ইলিশ পাও নি দেখিও। বড় ইলিশ? আচ্ছা, কোনো সমস্যা নাই। লালবাজার নানি বড় বড় ইলিশ উঠে, আনমু নে। ওই, ওই, আর কততা লাগবো আমার। তোমার হোয়াটসঅ্যাপো দেখো, আমি মেসেজ দিয়া পাঠাই দিছি। আমার কিছু শ্যাম্পু লাগবো, সাবান লাগবো। আমার আগর এগুন শেষ অই গেছে। আর এরে, একটা কথা আর কি, আমার একটা পেজো নানি যে সুন্দর সুন্দর দুইটা ড্রেস আইছে, ছোট আফারে আমি দেখাইছি, আমি ওগুন তা আনাই, অর্ডার দিলাই, তুমি খালি বিকাশে পেমেন্টটা করে দিলে, প্লিজ। আল্লাহ মাবুদ, ও কসমেটিক কিনার লাগি আমারে কইরায় নি, আমার ওতা সময় আছে নি? তোমারে কতবার কইছি, তুমি কার্ড লইয়া যাও গিয়া, তোমার যেতা মন চায় ওতা কিনো। আর অনলাইনর কথা কইরায়, অনলাইনে ড্রেস দুইটা অর্ডার দিছি, কিন্তু আমারে কওয়া লাগে নি, তুমি পে করি লিতায়, আমারে কইতে কত টেকা লাগবো। ও ভাই, ভাবির লগে আমি একটা ড্রেস আনাই দেই। কিতা কইলি? এই গত মাসো তোরে ড্রেস লইয়া দিলাম, আবার কইরে ড্রেস। ভাবিরে নু এখানে কতবার কিনা দিতা? এরে, ছোট আফা বেশি মাতিও না। তোমারে আমি হিন্দু লিয়ে দিছি। কথা কইলে কি হইছে? যাও, চেতালি করে যাও। আর ঝাড়ু লাগলে চাই, ওখান ঝাড়ু দেওয়া লাগবো। দেখছো নি? ইদানিং কিন্তু ছোট আফা বেশি হইছিল। তুমি তাইর সামনে ড্রেস দেখাও কেনে? তাই দেখলে তো তাইর লোভ লাগবো। গত মাসো কিনে দিছি, তাইর পছন্দ দিছি। তুমি ওখানে যাইবি না খেলা। আমি যেলাখান কইছি। আম্মা, দিলে আমি ঝাড়ু দেই। তোরে কইছি নি তুই ঝাড়ু দিবি? চুপ, জিভ মারা নবই। দিলাও গো। কইছি না নি না, আমি ঝাড়ু দিতাম পারি। কি দেখো না, ঝাড়ু দিতে। আর ওই একটা কথা কইতাম তো ভুলে গেছি। ওই যে আমার চাচার বইন আছে না নি, বিলকিস, ও তার বিয়া লাগছে। আমরা কিন্তু এক সপ্তাহ আগে যাইমু গি। ও ভাবি, রাস্তা কত পাইছি, ঝাড়ু পাইছি না। একটা ঝাড়ু, একটা কামর কথা কইলে তোমার বইনে করানি জানো, জানো নি? পাইছি না তো কিতা করতাম? বালাই এক পাইছি, খানা করতে পাইছি। তুকাই দিছি, পাইছি না। আচ্ছা, তুমি বাজারে যাইতে, যাও, যাও। আমি যাইতাম। ও ছোট ভাই, আমার লাগি একটা ক্রিম আইনো। হিদুনকা তেরা ভাইরে কইছিলাম না নি, পরদিন একটা ক্রিম আনছইন, ফকিরের লাখান বাদ ফালাই দিছি আমি। ক্রিম? আবার ক্রিম? আচ্ছা, আচ্ছা, আমি একটা। কিতা কর? কালকে তোরে গিয়া দেখো। দেখছি তো, আবার দেখলাম। হায় রে অভাব। ছোট একটা ক্রিম আনিয়া দিছি বইনরে। বইনর মন ভরছে না। আর ভরবো বা কেমনে? কিতা কর? কিতা অইছে, হে? তুমি কার লগে মাতরায় একলা একলা? তুমি তো তোমার কামো আছো। তাই কিতা কইলো? নাসিমায়? শুনছি না। বড় ভাইরে কইছিলাম একটা ক্রিম আনার লাগি। আনছইন ভাইয়ে ক্রিম। অত বড় একটা আনছইন। আমি মাখছি না, ফালাই দিছি। কিতা করবো, অভাবর সংসার। তার লাগি তো একটা ক্রিম আনছো। আমি যতদিন ধরি কইরা, আমার লাগি একটা বল আনো, বল আনো। বল তো আনছোও না, প্লাস্টিকর একটা আনিতে পারে না। এই ফুয়া, ভাত যে দুই বেলা খাইতে পারি, হে, ইখানো আল্লার কাছে শুকরিয়া আদায় কর। যখন তান কাছে টেকা থাকবো, তখন এমনেউ আনিয়া দিবা। আব্বাই, তে কইলে আনমু, তোমার লাগি একটা বল আনমু নে। আচ্ছা। প্লাস্টিকর একটা বড় বল আনমু নে, আব্বাই। আব্বা, আমার বল লাগতো না। কতদিন অইছে আমি বড় মাছ খাইরাম না। ইমন চাচা তারা আজকে গরুর কইলজা আনবো। বাবু, বড় হোক আর ছোট হোক, আনমু নে, আনমু নে। হ্যাঁ? আচ্ছা। তানরে 100 দিন কইছলাম, জেসার সামনে জেসাতা মাততা না। হুনলিছে আমরার ঘরো কইলজা আইবো। জানে খালি লকলকি করের। তোমার তো দেরি অই যাবে। যাও কি বাজারে? আব্বা, আব্বা, রাজমিস্ত্রি কাম। কত আর উঠবে? 500-600 টাকা। একটা মাছর দাম দেখো, 1000-1200। আমার 2 দিনর রুজি একটা মাছর চলে যাবে। বড় মাছ না আনলে আব্বা ছোট মাছ আনবো, হ্যাঁ? আচ্ছা। আচ্ছা গো ভাবি, আমার একটা কথা কইছাই, হ্যাঁ? ফুয়ারে একটু শিক্ষা দীক্ষা তো দিতে পারো, হ্যাঁ? কেনে গো বইন, আমার ফুয়া কিতা করছে? কিতা করছে? তুমি লাগে বুঝরায় না, তুমি লাগে বুঝরায় না। তাইন খালি মুখটা থাকি বার করলা, আমি খালি মুখ থাকি ছাড়লাম যে একজুড়ি গরুর কইলজা খাইতাম, তাইন কইলা আনবা নে। আর ও ফুয়া কিতা করো? ও ফুয়া করেরটা কিতা? ঢুল পিটানি শুরু করছে, এমন হাউক দিয়া শুরু করছে। এ বেটা, জিব্রাটা একটু কন্ট্রোল কর, যেছা যেছা হুনলে লকলকি করিস না, আমরা তো পেটো বেদনা করবো। ও বইন, হে তো খালি আমার লগে আর তানর লগে ই মাত মাতছে, আর তো কেউর লগে মাতছে না। আর আমি জানি তানর ই তৌফিক নাই যে তাইন আনিয়া খাওয়াইতা, তারপরে তো ফুয়া অইয়া বাপর কাছে আবদারটা তো করতে পারে। ভাবি, আবদার করতো বালা কথা, ইখানো তো সমস্যা নাই, কিন্তু অতালে হুনাইয়া হুনাইয়া আস্তা গাঁওর মাইনষে হুনে, হে যেলান চিক দিয়া মাতের। ভাইয়ে যদি আনিয়া দিতা পারতা, তাইলে তো আর কওয়া লাগলো না, ভাইয়ে এমনেও আনলো অনে। ফুয়ারে একটু হজম শক্তি শিখাও। ও বইন, তুমি মনো করো আমি শিখাইয়া দেই না নি? আমি শিখাইয়া দেই না গো বইন, বাইচ্চা মানুষ তো লিলকায়। ওই, তোরে না আমি কতদিন কইলাম, হ্যাঁ? হের ঘরো কিতা আনলো না আনলো, অত বাইদি চোখ দিতে না, ইতা মাতো আইয়া ঘরো মাততি না, কিতার লাগি, তারপরে কেনে মাতস? আচ্ছা, আর মাততাম না। ও চাচি, তোমার ঘরো গিয়া কিতা আমি খুঁজছি নি, আমারে দেও। দেখরায়নি, ও দেখরায়নি, ফুয়ার ব্যবহারটা হুনছো নি? কেনে বেটা, আমার ঘরো বালা বুরা কুন্তা রানলে তোরে আমি দেই না এক কটা, খসাই দেই না? দেও তো, অতখান আমার লাগি, আর আমার দেও তো গো বইন, দেও তো। এই দেখছো নি, দেখছো নি? মুখে মুখে তর্ক দিয়াও কুনু লাভ নাই, দিয়াও কুনু লাভ নাই। ইয়াল্লা গো বইন, হে বাইচ্চা মানুষ, দুইখান কথা কইলাইছে, তুমি রাগ করিও না। বুঝে নি, বুঝলে কি আর কইতো? বুঝে না, অত বড় ফুয়া অই গেছে, এরপরেও বুঝে না। কিতা গো বইন, তুমি কারে কইরায়, হে অত বড় ফুয়া অই গেছে, এখনো ঠিক মতো ভাতও মাখাইয়া খাইতে পারে না, আমার খাওয়াইয়া। তুলু তুলু করো, ফুয়ারে তুলু তুলু করো, অত বড় ফুয়া অই গেছে এরপরেও। আমি কও ভাই, আমার সময় খানো নষ্ট। কি দরকার আছলো মাতার, হে? তারা ঘরো কিতা আনরা না আনরা, কি দরকার আছলো মাতার? আমি তো এন্ডে টাকা লাগে কইছি, মাতমু কি আমি? আচ্ছা রে বাবা, হে, তোর বাপের যতখান সামর্থ্য আছে, তৌফিক আরমান তো আনিয়া তো দিরা, খাইরাম না আমরা, হে? খাইরাম তো। জিম্মা না মোবাইল। মোবাইল, আমি কাম চালু। এই! দেখলায় নি, হে? খালি ফাঁক দিতাম পারছি না, হে খেলাত গেল। ও রোজা, কত বিল আমি ঘরো বাইচ্চাটারে আগলাইয়া রাখমু, হে আটকাইয়া রাখমু। এখান গাড়ি নাই রে বা সোনা, যাত্রী ছাউনি যতটা দিন বই, একটা দিনও যাত্রী ছাউনি বাদে কেনে গাড়ি আয়। আচ্ছা, নুর ইসলাম, অখন ভাই তো বাজারো যাইতাম রে ভাই, বুঝছো? তোরে বেশি সময়ও দিতাম পারতাম না। আর তুই কইরে তোর কিতা দরকারি মাত, অখানতা কইলা রে ভাই, ভাই বেশি সময় যাইতো না, হুনিলাইতে। ওই ভাইসাব, যেখান কইতাম অখান কইলাই। ওই যে আপনার ফুয়া, আপনার ফুয়ার লাগি আর কি কইনা এগু দেখছিলাম। আচ্ছা। কইছিলাম যে মনো করইন কইনা বালা আছে, কইনার বংশ বালা, অর্থ সম্পদ সব দিকে ঠিক আছে, কইনাও সুন্দর, মেট্রিক দিছে ইবার। Matric pass. খুব বালা, আচ্ছা। নমাজ কালামও পড়ে, বুঝছইন? ও কইনা তুই মাততে চাইরে, আমার ফুয়া বিদেশি অগুর লাগি। ওই, ওই, নাই তোমার ফুয়া বিদেশি অগুর লাগি মাততাম। ও ভাই, আমার ফুয়ার লাগি রে ভাই, তুই কইনা মাতিয়া কুনু লাভ অইতো নায় রে ভাই। কেনে ভাইসাব? কেনে যে জিকাইরে রে ভাই। ও ভাই, তুই তো জানোস আমরা এক মার পেটর দুই ভাই আছলাম। খোনা মিয়া আর ও ছোট মিয়া। আমার ভাইর এগু ফুড়ি আছে, তুই জানোস না নি? তেরা মিয়া ইমন ইতার এক বইন নানি নাসিমা। আমার খিয়াল রে ভাই, ও নাসিমা ফুড়ি অগুরে আমার ফুয়ার লাগি আনতাম। তে আমার ফুয়া ইবার দেশো আইলেও রে ভাই, মিস নাই আমার ভাতিজিরে আমার ফুয়ার লাগি আনলে। ওই, ওই ভাইসাব, আমি তো ইখান ভুলি গেছলাম। আপনার যে উপযুক্ত ভাতিজি এগু আছে, ইলা যদি অয়, তে আপনার ফুয়ার লাগি ফুড়িগু আনিলাউক্কা। আর আমি যে কইনা মাতছি, ইগু অইন্য আমি মাতিয়া দিলাইমু নে। ও তো বুঝছত রে ভাই তুই। ও ভাই, আমি আরো কিতার লাগি আমার ভাতিজিরে আমার ফুয়ার লাগি আনতাম চাইরাম জানোস নি? আমি আনতাম চাইরাম রে ভাই, আমরা দুইও ভাইর একটা স্মৃতি ধইরা রাখার লাগি রে ভাই। অনকুর দুনিয়াত দেখিস ভাইয়ে ভাইর মুখেদি চায় না, বিপদ আপদো ভাইয়ে ভাইর লাগি কামে আয় না, বুঝছত? আর আমরা দুইওটা ভাই যে রে ভাই দুনিয়াত আছলাম, একে অইন্যর লাগি খুব মায়া আছলো রে ভাই। ও আমার ভাইয়র স্মৃতি ধইরা রাখতে গিয়া আমি আমার ভাতিজিরে আমার ফুয়ার বউ করতাম। ভাইসাব, ভাতিজিগুরে যেনে আনতায়, ইমন আর তেরা মিয়া ইতার লগে মাতছো উঠছইন তে? না বে, মাতছি না বে আমার ভাতিজাইন্তর লগে। আমার ভাতিজাইন আমার চিনা আছে নানি? আমার তেরা মিয়া ইমন, ইতা দুইওগুরে আমি যে সময় গিয়া কইমু যে নাসিমারে আমার ফুয়ার লাগি নিতাম গি দেবো, আশা করলাম তারা আমারে খালি আতে ফিরাইয়া দিত নায়। ও আচ্ছা, তে তো ইলা অইলে ভাইসাব, ফুড়িগু আনিলাও তুমার ফুয়ার লাগি। ওই, ওই, ওই। আর আমার চিন্তাধারা অইলো রে ভাই, আমার ভাই দুনিয়াত নাই। আমার ভাই যেন খোনা ভাইসাব আছলা, আমি কিন্তু খোনা ভাইসাবর কথা জীবনে উল্টাইছি না। খোনা ভাইসাবে যদি কইছইন ছোট মিয়া অখান কর, অখান করিয়া ইখান তনে করছি। খোনা ভাইসাবে যদি কইছইন ও ভাই যাইস না, আমি জীবনে ভাই গেছি না। আমরা দুইও ভাইর মাঝে একটা মিল মহব্বত আছলো। এর লাগি আমার ভাইয়র স্মৃতি আমি ধইরা রাখার লাগি রে ভাই, মূলত আমার ভাতিজিরে আনতাম। বুঝছো? বুঝছি ভাইসাব। তারপরেও একটা জিনিস, আপনারার একটা সময় আছিল, আর অখন আর একটা সময় আছে। বেড়া তো লাগতে সময় যায় না, যদি তারা না মানে? না, ইখান কইছো তো অবশ্য খারাপ কইছো না। আগর আছলো এক যুগ, আর অনকু আরক যুগ। ইখান কইয়া কিন্তু ভাইরে তুই আরক জিনিস মাথাত হারাইয়া দিলাইছস। ইখান কইছস জাগাত, তে আমি দুই একর ভিতরেও যাইমু গিয়া আমার ভাতিজাইন্তর গেছে। আচ্ছা, তে। গিয়া একবার আমি দেখমু টুকা একটা মারিয়া, ইমন আর তেরা মিয়ারে কইয়া। বুলে বেটাইন আমি তো নাসিমারে নিতাম। দেখি ভাতিজাইন আগর যুগর লগে আছইন, না বর্তমান যুগর লগে তাল মিলাইয়া চলতা। কিতা কস? ওই ভাইসাব, তে ঠিক আছে, তে আর দুই একর ভিতরে গিয়া আর অখান দেখিলাউক্কা। তুই দুই এক কই রে, আমি পারলে বিয়ালেও এক চক্কর যাইমু। আমার ফুয়া কিন্তু ইবায়দি আবার টিকেট উকেট কাইট্টা বইতা আছে, আমার ফুয়া আগামী সপ্তাত আইবো দেশো। ও, তে তো আপনার সময় কম। আর একবার গিয়া দেখিলাউক্কা মাতিয়া। আর যদি ভাইসাব ফিসকে উসকে, তে আমারে কইবা, আমি কইনাগু মাতিয়া দিলাইমুনে। না বে নুর ইসলাম, তুই যে চিন্তা করতে ফিসকিতো, ফিসকিবার কুনু সন্দেহ নাই বে। আমার ভাতিজাইন আমি চিনি না নি, মাটির মানুষ। আমি আগেদি গেলে গিয়া আমার তেরা মিয়া ইমন ইতা ঠেঙ্গে উঙ্গে কাঁপে বে। আর আমি যে সময় কইমু নাসিমারে আমার ফুয়ার লাগি আনতাম, অতায় না করবো? জীবনেও না করতো না। আচ্ছা ঠিক আছে, যদি বাই চান্স ফিসকের বসো না যা, তোর কইনাগু মাতিয়া আনমু। অখন কই যাইতে তুই? যাইতাম আছলাম আবার বাজারে। বাজারে যাইতে নি? তে উঠি যাইতে না, রিক্সার বাসায় আইজার অইতো না। আইজকু যাত্রী চাউনি কান ভাঙ্গি দিলে রিক্সা আইতো না। তো চলো, দিও ভাই, আটি আটি গফ করে করি ওই যাই। আটি আটি যাই। কিতা কর? জি। আয়। টমটম অইলো যে টমটম অইলো, টমটম অইলো। ইয়া, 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 ওই ভাই। ছোট আফা, ও ছোট আফা। কিতা, ডাকরায় কেনে? ইয়াল্লা, ডাকরাম কেনে কইরায় নি? ভাতত নানি শুটকি ভর্তা করছি আর ডাইল আনছি, আর গরম ভাত আছে, মজা করি খাইতে। ই কথাটা তুমি কিলা কইলা? আমি তুমার ঘরো ভাত খাইমু, আর কিতা? শুটকি ভর্তা? আমি শুটকি ঘিন নাই, শুটকি গন্ধ লইতে পারি না। তুমি কিতা দেখাইরায় নি মানষরে যে তুমি আমার ভাত খাও তুমার ঘরো? জি? না গো বইন, আমি তো ই কথা কইছি না। কইছি, দুই বইনে মিলিয়া খাইতে না। না ভাবি, আমার পেটো খিদা নাই, আমি ভাত খাই দিছি। তুমি গিয়া খাও তুমার শুটকি ভর্তা দিয়া। হুনাইরা মানষরে। না গো বইন, মানুষ হুনাইতাম কেনে, হে? আমি রানছিও বা কিতা, আর মানুষ হুনানিরও বা কিতা অইলো, হে? আর আমি তো কুনু সময় তুমারে আমি থইয়া খাই না। প্রত্যেকটা দিনও তো আইয়া আমি তুমারে ডাকাডাকি করি, তারপরে আমি গিয়া খাই। আর একটা কথা ছোট আফা, আগে তো আমি শুটকি ভর্তা করলে তুমার যে ভালা লাগতো, এখন কেনে তুমার ভালা লাগে না? ভাবি হুনো, আগে খাইছি, আগে মজা লাগছিল, অখন তুমার তরকারি আমার মজা লাগে না, বুঝছো নি? ও, এখন ভাবি তারার ঘরো ভালা মন্দ রান্না অয় না দেখি, ইতার লাগি তুমার আর ভালা লাগে না, না? আচ্ছা ভাবি, ইলাখান কুচাইয়া কুচাইয়া মাতো কিতার লাগি, হ্যাঁ? তুমি অনো বইয়া গফ কররায় নি? কিতা অইছে? কেনে আর কইও না, ভাবি, তাইন কইলা তাইন ঘরো গিয়া বুলে আমি শুটকি ভর্তা দি ভাত খাইতাম। কিতা দিয়া? শুটকি ভর্তা দিয়া। শুটকি ভর্তা? কওছাইন আমি শুটকি ভর্তা খাই নি? তুমি তো খাও না, ঠিক আছে, শুটকি গন্ধ হুনলো, ইয়াল্লা। আর তানর ঘরো তো ই মাসের ভিতর মনে অয় খাইছো না তুমি গিয়া। আমরার ঘরো তো মাছ, মাংস, পোলাও সবসময় রান্ধা অয়, তাও দিও খাই না। তুমি কিতার লাগি গো বইন তাইরে ডাকাত আইলে আমি বুঝলাম না। ও বইন, আমি তো প্রত্যেক দিনও ছোট আফারে ডাকাত আই। কেনে গো ছোট আফা, তুমি কিতা কও না নি? প্রত্যেক দিন ডাকাত আই, কিন্তু ছোট আফা আচ্ছা, ইখান তো বুঝছি, তুমি তুমার মানে ইখান কও আইয়া যে খাইলাও আইয়া, কিন্তু তুমার ঘরর তরকারি তুমি একবার চিন্তা করি দেখো চাই, কই থাকে ঝুল, কই থাকে তরকারি। আল্লাহ, ময় মশলাও তুমার ঠিক মতো দেও না। ঠিক কইছো গো বইন, অউ মশলা পাতিটাও নানি ঠিক মতো দিতাম পারি না। তুমার ভাইসাবে যদি মশলা পাতি একটু বেশ করি আনতা, আর আমি যদি একটু বেশি বেশি করি যদি তরকারি দিতাম, তে তরকারিটাও মজা অইলো না, আর ছোট আফায়ও খাইলা না। ভাবি, অউ মাতলেও তো কইবা আমি মাতিলিছি, ছোট মুখে বড় কথা কইলিরাম। তুমি যখন বুঝো তুমার তরকারি মজা অয় না, তে কি দরকার আইয়া ছোট আফারে ডাকার, হে? খামখা আইয়া অউ ডাকরায় আর গাও হাজ গরম হাজ কররায় যে আমার ননদরে আমি খাওয়াইরাম। ও বইন, আমি ডাকি কেনে কইরায় নি? ছোট আফার উপরে তো আমরার একটা দায় দায়িত্ব আছে। তার দুই ভাইয়ের এক বইন। তুমরার অনো যদি তাই এক বালা খায়, তা আমরার ঘরো তাই এক বালা খাইতো। ও, ইখান অবশ্য ঠিক কথা কইছো। তে ছোট আফা, এক কাম করিও, তুমার বড় ভাইর বউয়ে যখন কইছইন, আমরার ঘরো এক বালা খাইও, তারার ঘরো এক বালা খাইলিও। ভাবি, তুমিও আমার লগে মজা কররায় নি? জানো তো তারার ঘরর তরকারি আমার কাছে মজা লাগে না। কিতা করবা, দায়িত্ব তো তুমারও পালন করা লাগবো। যতই কও, বড় ভাইর বউ বড় মুখ করিয়া আইছইন, তুমারে খাওয়াইতা করিয়া রুশ কোন, না, আমরার ঘরো তো আর তেমনটা খাইতে বলতে খাইলিও তারা তুমার লাগি অখন আমার শুটকি ভর্তা ইও খাওয়া লাগবো। না বইন, তুমি যদি খাইতে চাও না, তে আমি তুমারে জুরে নিয়া খাওয়াইতাম পারতাম না। আমি আইয়া তুমারে ডাকলাম, কই একলা বইয়া খাইতাম না। অখান যখন বুঝছো গো বইন নানি, হে, তে আর ডাকা দুকাত আইও না। খামখা একজন আইছে খান না, ই জোর জবস্তি করিয়া খাওয়াইয়া লাভ আছে নি, কও চাই। ঠিক কথা কইছো গো বইন, জোর করি তো আর খাওয়ানি যাইতো না, কিন্তু তুমার বাউরে আইয়া প্রতি অক্তে অক্তে আমারে জিকার করইন যে নাসিমারে আর ডাকিয়া আনিয়া খাওয়াইছস নি। তখন আমি ই মানুষটারে কিতা কৈফিয়ত দিতাম কও চাইন? অউ আমি আই ছোট আফারে ডাকবার লাগি, কিন্তু ছোট আফার তো আর আমরার ঘরর খানিয়ে মন মস্ত না। মন মস্ত কিলান ভাবি, কও চাই। মন মজাইতে অইলে তো একটু ময় মশলা বলাইয়া দেওয়া লাগে, কষানি লাগে। মাইনষে কথায় কয় না নি, গুজারো শখ হয়, চিত অইয়া হুতো। আমরা ঘরো যেলা নানি হে গরুর মাংস ভুনা, গলদা চিংড়ি, কলিজা, অতা রান্দিয়া, অতা রান্দিয়া নানি ছোট আফারে কইও, দেখবা নে ছোট আফা সুরসুর করিয়া যাইবোগি গন্ধে গন্ধে। তুমার ডাকা লাগতো নায়, ঠিক না নি আফা? ও বইন, আমি প্রত্যেক দিন গরুর মাংস, কইলজা, চিংড়ি মাছ, ইতা কই থাকি আনতাম? আমার সংসার অইলো রাজমিস্ত্রির সংসার। আমার বাইচ্চাগুতায় আইজ এক সপ্তাহ ধরি খালি মাছ মাছ করের। আমি এক সপ্তাহ ধরি হেরে মাছ চউখেও দেখাইতাম পারলাম না। অউ লতা পাতা শাক দি হেরে খাওয়াইরাম। আর কিলাখান টানাটানির উপরে সংসার চলের, সবটা তো তুমরা দেখা। ইখান তো অবশ্য বুঝরাম ভাবি, ছোট আফার মন মন আর কি। তুমি তো এনে খানির ভিতরে টানাটুনি করিয়া খাইরায়, বেচারি গিয়া খাইবো কিতা? লতা পাতা তো আর বেচারি নারে দিয়া রানতো নায়। তুমি তো এনে খাও লতা পাতা, যেদিন বালা বুরা রানতে পারবায় কইবায় নে, চাইরটা খাইয়া আইবো নে গিয়া। আচ্ছা গো বইন, যেদিন বালা বুরা রানতাম পারমু, এদিন তুমি সহ ছোট আফারে ডাকিয়া নিয়া খাওয়াইমু। ছোট আফা, চুলাত কিতা জ্বলা গন্ধ বারের? চেঙ্গি মাছ বওয়াইছিলাম ভাবি। চেঙ্গি মাছ নানি? খাইছি। ও ভাই, অত শেষ। আজকে তো শেষ। সালাম আলাইকুম। এরে ভাই, ভালা আছইন? অয় রে ভাই, ভালা আছি। তুমি ভালা আছো? জি, ও, মাছ না কিতা আনছো? অয় রে ভাই, মাছ একটা আনলাম, লইয়া আনলাম। মাছ তো ভাই ফসা ফসা গন্ধ করের ভাই। ও। ফসি গেছে ভাই মাছ। ও, ফসা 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 জোরাম বড়ি বাইতাম করিয়া কি। টুকরা টুকরা করিয়া বড়ি বাজিতাম। ও, তুমি কই যিতায়? ও তেরা ভাই, কিতা দুনু সুনু কররা? আমার কাছে লাগের আপনে কিতা লুকাইরা। দূর, দূর পাগল। তোর লগে দুনু সুনু করতাম কিতা বে? আর লুকাইতাম কিতা, হে? বড়ি বাবার লাগি আনছি মাছ। আমি দেখিয়াউ আনছি, গন্ধআলা মাছ, কম দামে আনছি। তেরা ভাই, ইতা মাছ দি তো বড়ি বাইন না বা। ফুটি মাছরে ফসাইয়া পরে বড়ি বাইন। তোর গেছে লুকাইয়া পারলাম না। লইছলাম, ঘরো লাগি লইছলাম ফিরানি। ও আনতে আনতে রাস্তাত জামো পড়ি গেছলাম নানি, আরো গন্ধ অই গেছে। তেরা ভাই, কিতা আপনে আমার কাছে লুকাইরা? কুনু অভাব উভাব কররা নি ভাই? ও বাবা, কিতা রে ভাই, আল্লায় চালাইরা তো। ভাই, ইমন ভাইয়ে দেইন না নি টেকা পয়সা? আমার আপন ভাই, হে কিলা না দিবো কছাইন? দে তো, দে, যেতা আনে ঘরো দে, যেতা শর্ট থাকে ঘরো দে, তার যতখান আছে আর কি দে, মাছটা নষ্ট অই যিবো। না তেরা ভাই, ইমন ভাইয়ে যুদি টেকা পয়সা দিতা, তাইলে ই ছোট একটা ফসা মাছ আপনে নিলা অনে নি ভাই? ও ভাই, আসলে ইমনে তো নিলে ইতা মাছ নেয় না, বড় মাছ নেয়, তা গরুর কইলজা গিলা অতা নেয় আর কি মনে করো। আর আমার ফুয়া কইছে মাছ একটা খাইতো, আমিও কই দিলাম, বুঝ দিলিলাম একটা মাছ লইয়া তারে, আমার ফুয়ারে। ভাই, আপনার ফুয়ায় যখন মাছ খাইতা, তে ইমন ভাইরে কইলা না কেনে? ইমন ভাইয়ে বড় একটা মাছ আনিয়া দিলা অনে। না, ইমন ভাইয়ে মাছ দিতো কিতা, প্রায় সময় তো আমার ফুয়ারে তারা দেয়, যতটুকু পারে তো দেয়। আর চিন্তা করলাম, আমি বাপ হিসাবে তো সবতার পরে আমার একটা দায়িত্ব কর্তব্য আছে, ফুয়ার একটা আবদার বাপে পালন করলে ফুয়া এক ধরনর খুশি অইবো, ফুয়ার মা এক ধরনর খুশি অইবো, বাপ হিসাবে আমি এক ধরনর খুশি অইমু। সবতার পরে অইলে রে ভাই, রাজমিস্ত্রির সংসার, কত টেকা পাই, একটা মাছ যদি 1000-1200 টেকা লই তে মোটামুটি চকুত লাগবো আর কি, বুঝছো নি? এর লাগি কই, আমারও তো একটা মন আছে না নি, আমার বাচ্চা যখন একটা আবদার করছে, যত চাচায় দেউক, অউ নি লইলাম আর কি। ও তেরা ভাই, কাম কাজো আছইন নি আপনে? ওই আছি, কাম কাজো আছি রে। ও, তে ভাই, টেকা পয়সা লাগলে 1000 টেকা নেউক্কা। না রে ভাই, না রে ভাই, আমার গুম লাগতো না রে ভাই, ইতা ঋণ আনলে না ভাই, দিবা নে, যে কুনু সময় লইয়া দিবা নে। জরুরি কুনু জোত পড়লে রে ভাই, দেওয়াল যখন ফিট দেওয়ালো লাগি যিবো না নি, তো নিমু নে। যাও। আচ্ছা, তে ভাই, আপনে আমারে কইবা। আচ্ছা, আচ্ছা রে ভাই, আচ্ছা রে ভাই, মাছ তো নষ্ট অই যায়। ওয়ালাইকুম সালাম। তুমার মার বাড়ি গো মাই বেশি খাইছি অইছি না, বুঝছো? তবে গো মাই বিরন চাউল রানছিলা তুমার মাই, ইখান চাচাজির মনো আছে। আর ও বেটি, তুমার মাই তার এত বিরান মাছ খাওয়াইছলা চাচাজি। কত মজার বিরান মাছ গো মাই খাওয়াইছলা, কিতা কইতাম চাচাজি। ও চাচাজি, আপনার শরীরখান ভালা আছে নি? আছে রে পুত, শরীর তো অখন বয়স কিতা চাচাজির বুঝো না। ই বয়সত কিতা ভালা রাখতায় রে মাই, কও চাই। ও বেটা, ইমন, ব্যবসা বাণিজ্য কিতা চলের রে পুত, কিলা চলের? জি, ভালা চলের, আলহামদুলিল্লাহ, খুব ভালা চলের। ওই, আচ্ছা, ও বেটি, জি। আমার নাসিমার তো পড়ালেখা মোটামুটি শেষ পর্যায়ে, না? জি, জি। 18 বছর তো পার অই গেছে, তাই না? 19 বছর চলে। 19 বছর চলে। জি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এইবার ইন্টার পরীক্ষা দিছে। আচ্ছা, ইন্টার পরীক্ষা দিলাইছে। জি, জি। আচ্ছা, বুঝছি। তো ইয়ন অইছে আমার, ও, তোর বাইনু জুমন আইরো বিদেশ তো না? ও আচ্ছা, আপনার ফুয়া আইরা নি দেশো? তাইন তো মনে হয় মিডল ইস্ট থাকইন না নি? মিডল ইস্ট অইলে করি কিতা অইলো? হে যত রুজি করে, লন্ডনি অকলর লাখান রুজি করে। তো কিতা অইছে? কই লন্ডন আর কই মিডল ইস্ট? ও, ভাইসাব আইরা নি দেশো? তে তো ইবার বিয়াও করাইলিবা। ওই রে পুত, অউ আশায় তো তারে দেশো আনাইরাম রে পুত। বুঝছো নি? বিয়া শাদি গাইতাম। আল্লার যুদি হুকুম অইযায় রে পুত, তে ইবার বিয়াটা গাইলিমু। আর অউ ব্যাপারে মাতবার লাগি হাছা কথা তুমরার বাড়িতউ আইছি চাচাজি। ও বেটা, কি অইছে? তেরা মিয়া কই তে, তেরা মিয়া কই তে? চাচাজি, অউ টাইমে তো তাইন আইন প্রত্যেক সপ্তাহে। ও নু আমার তেরা মিয়া। চাচা আইছে। বালা রে পুত, আসসালামু আলাইকুম, চাচা। কই আছলায় তুমি? ইয়াল্লা, আমি তো রুজর কামো যাই, বুঝছো না, ওই যে, আই অইছেন তা, আইছি একটু লেট অই গেছে, একটু কিতা বা, মাছ একটু ফসা না কিতা? ও। ভাইসাব, ইতা কিতা মাছ লই আইছইন? অত গন্ধ। আচ্ছা, আচ্ছা, তাও তো বেশি পচছে না বেটি, মনে হয় হালকা ফসায় ধরছে। ও বেটি, ফসা মাছ লই আইছে। ও মা, আচ্ছা, গরম নও, নও, গরম নও। ও চাচা, ইয়ে অইছে, মাছর দাম, ইয়া আল্লাহ, মাছর দাম বেশি এর লাগি একটু মনে হয় জুই গেছে। তুমার নু আরো আইতে আইতে লেট অই যায়। ও মন খারাপ অই গেছে। ও বেটা তেরা মিয়া, শরীরখান বালা নাই। যে, চাচাজি, আছি বালা। চাচাজি, আইজকে আখতা ধরি আপনে কিলা কিলা আইলা? আখতা ধরি আইলাম বেটা, তুমরার লাগি জানে টান না। আর আরো একটা, তোর ভাই জুমন নু দেশো আইলো। ও, হে দেশো আর নি? ওই, ও, জুমন দেশো আইলো। ও আইছি চাচাজি, একটা বিষয় তুমরা দিও ভাইর লগে মাততা। ও আচ্ছা, আচ্ছা, মাতউক্কা। বুঝলাম না চাচা, আপনে আইছইন মানতা কি, খালি কইরা কিতা দরকারি মাত আছে, দরকারি মাত আছে, কইলে কইলউক্কা। বাহ, চাচাজি, কিতা মাততা মাতিলাও না। না, যেখান কইতাম চাইরাম রে ফুত। চাচার মনে মনে আছলো তুমরার ভাই জুমন দেশো আইলো। আর আমার তো একমাত্র ভাতিজি অইলো নাসিমা। জি। তে আমার খিয়াল রে ফুত, নাসিমারে নিতাম কি আমার জুমনর। আলহামদুলিল্লাহ। কিতা কইলা? আল্লাহ। কিতা বুঝছা আলহামদুলিল্লাহ কইলা? তাইর বিয়ার বয়স অইছে নি বা? তুমি যে আলহামদুলিল্লাহ কইলায়। চাচা, তাইর বয়স মাত্র কয়দিন অইছে? মাত্র 19 বছর অইছে। মাত্র ইবার ইন্টারটা পরীক্ষা দিছে। আপনে কইরা নিতা আচ্ছা, তুমি বুঝো না কেনে? চাচা বিয়ার মাত কিতার লাগি লই আইছইন? তুমি যে ওই যে সয় সম্পত্তি জুড়াইরায়, তুমার তান একমাত্র বইন, ভাগ বাটোয়ারা করলে তো তাইরও কিছু অংশ বাড়ি যায় না নি? ওখানে, ইমনের বউ, মুখ সামলাইয়া মাতো। কেন মুখ সামলানি কিতা অইলো? ইয়ামরা চাচা। ইয়া দুই সন্তান। তোর বউরে মুখ সামলাইয়া মাতো। অইছে রে ভাইসাব, তুমি না বুঝা মাতিও না। তুমি যে সিদ্ধান্ত দিলাইরায়, তুমি ইগুরে খাওয়াইরায় না ফিন্দাইরায়? এরে, তুমি বুঝরায় না নি? 2 মাসে 3 মাসে ও ফার্মর মুরগি আনিয়া খাওয়াইলাইন, ওটার লাগি দাবি খাটাইয়া এখন বইনর বিয়া তাইন একলা দিলাইরা। এরে ভাইসাব, হুনুক্কা আপনে, আপনারে সাফ সাফ কইয়া দিরাম। আমার চাচাগর ভাই আগামী মাসো দেশো আর। আমরার ইচ্ছা যে আমার চাচাগর ভাইর কাছে ছোট বইন, ছোট আফারে বিয়া দিমু। তুমি কিছু মাতো না। ওই, ওই, তাইরে লন্ডন দামান্দর গেছে বিয়া দিমু। আমার হালাইগু লন্ডনি। চাচাজি, আপনারে দেখি আমি পয়লা খুশি অইছলাম, কতদিন আমরার বাড়িত আইছইন। আর এমন একটা খবর লইয়া আইছইন, আরো বেশি খুশি অইছলাম, কিন্তু কিতা করমু, সব সময় তো সুখ কপাল সয় না। বইন তো আমার একলা নায়, বইনর মালিক আরো আছইন। ঠিক আছে, আমার ভাইয়ে যেখান কইবো, ওখান ঠিক অইবো। ও বেটাইন, তুমরা তো চাচারে বুঝলায় না রে। আমি আর তুমরার বাপ, আমরা যে চলাফিরা করছি বেটাইন, জীবনে আমি তুমরার বাপর কথা অবাধ্য গেছি? কনা ভাই হিসাবে যত সময় আমারে দিয়া আল বাওয়াইছইন, অত সময় আমি আল বাইছি। জমিন তনে উঠিয়া আইছি না একবার। কনা ভাইয়ে যে সময় ডাক দিয়া কইছইন যে ছোট মিয়া উঠিয়া আয়, তেউ রে বাবা আমি উঠিয়া আইছি। আর আইজ তুমরা হুরুরে বড় মানরায় না, বড়য় হুরু মানরায় না, তর্কাতর্কি কররায়, চাচাও মানরায় না রে বাবা। ওই, ওই, অখন তো আমরা বিয়াত রাজি অইছি না, অখন আমরা বালা নায়, আমরার কত দোষ বারইবো, কত গন্ধ বারইবো। এই ইমন, কার লগে মাতবি? আমরার চাচা বে। ওই ভাইসাব, আমি তো জানি, আগুন দেখলে নানি হরিণ অখন আইয়া উড়িয়া আইয়া পড়িয়া মরে। অখন আমার টেকা পয়সা অইছে, অখন আমার বইনর লাগি কত জাতর বিয়া মাতাইবো। ঠিক কথা কইছো একবারে, অত সময় জাগা মতো কথা কইছো। ও বেটা ইমন, কিতা কইলে রে ফুত? আমি তুমরার আগুন দেখিয়া আমি হরিণ আইয়া উড়িয়া পড়িয়া মররাম নায়? আমি কইলাম, চাচা, আমার বইনর বিয়ার বয়স অইছে না, তার বাদে আপনে বিয়ার মাত মাতরা, অখন নানানতা মাতরা। চাচা, আমার ভাই আসলে বুঝে না, বুঝার অভাব, বুঝছো নি? আচ্ছা, ইমনর বউ, তুমি তো বুঝতায় রে বাবু, হ্যাঁ? আমার বইনর একটা দিক লাগতো না? কেন দিক লাগতো? আমিও তো চাইলাম, তাইন যে মিডল ইস্ট থাকি আইরা, আর আমার ভাই, চাচাগর ভাই লন্ডন থাকি আইরা, কোন জায়গা দিলে ভালা অইবো? আপনে নিজে হিসাব কাটেন চাই। অখন তো বুঝতাম পারলাম, কে লোভ কররা। আমার ভাই সম্পত্তিত কে লোভ কররা, অখন বুঝতাম পারলাম, মাতরাম না। এরে, কিতা লোভ কররা? ও ভাইসাব, ইতা কিতা মাতো তুমি? তুমি জানো না, লন্ডন দামান্দর গেছে বিয়া অইলে তাই কত সুখে থাকবো, ভালা থাকবো। তুমি আইনা ক্রিম আইনা দিয়া, হিদিনকু তাই মাখছে। মিনিপ্যাক ক্রিম একটা আইনা দিও, তাই ফালাইছে, ব্যবহার করতে পারছে না। ও ভাই, 2 নম্বর ক্রিম আইনা দিও। আমি গরিব মানুষ, 500-600 টেকা রুজ পাই। আমার বইন আমার গেছে আবদার করছে, আমার তৌফিক না আনিয়া দিছি রে ভাই, ইখান আমি অপরাধ করছি নি? অখন তাইরে ভালা জাগাত বিয়া দিতাম চাইরায়। তুমি কিতার লাগি মিডল ইস্ট দামান্দর গেছে দিতায়? দিলাও, আমেরিকা দিলাও, লন্ডন দিলাও, কোনো সমস্যা না, দিলাও, কোনো সমস্যা না। বইন তোমার, বইন আমার নায় বা। বইন আমার নায়, বইন তোমার। ইয়া আল্লাহ, মাবুদ, ও এক অক্ত দুই অক্ত খাওয়াইয়া যেতা কররায় রে বা। বাদ দেও রে বাবা, আর মাইর করিও না। ও ডাইমন, তেরা মিয়া রইছে রে বা ফুত, রাজমিস্ত্রির সংসার। তারে যুদি নাসিমায় চাপায়, দামি ক্রিম, দামি তেল আইনা তো পারবো নি রে ফুত, কছাইন? নাসিমারেও তুমরা বুঝাইছো। চাচা, অখান তো তাইন বুঝতা, তে তো তাই কুনু মাতো মাততা না। না ভাই, আর মাততাম না রে ভাই, আর মাততাম না। আইজ থাকি তার মুখ বন্ধ। ওই মো। খালি আমার বইন কথা যদি সুখী অই যায়, তখন আমার সুখ। অউ কথাখান তুই যুক্তির ভিতরে মাতলে নি রে? যুক্তির ভিতরে মাতলাম না, চাচা। আপনে তো অখন স্বার্থ টানিয়া মাতরা। অখন আপনার স্বার্থত আঘাত পড়ছে, আমার বইনরে বিয়া দিতাম না আপনার ফুয়ার গেছে, অখন আপনে কততা মাতবা। অখন আমি ইমন বালা নায়, আমি ইমনর ব্যবহার বালা নায়। তুমি আদব কায়দা ইমনে চিনি না। ব্যবহার কররায় কিতার লাগি, কও চাই? চাচা, ইখানো সম্মান পাইতা নায়। যাউক্কা গি। দেখছো নি, দেখছো নি, খুঁজে হারা কিলান মাতরা, তার মানে সব দোষ আমরার। সম্মান পাইতাম না, নানি? সম্মান দিতাম না, তাম। দিরাই সম্মান। দিরাম না নি, সালাম করছি না নি, আগা ওটা সালাম সম্মান করে ভাই। চাচারে কইছি না নি, খাইয়া যাইতা। সম্মান, সালাম করছে একবার, লাত মারা 10 বার কথায় কথায়। ইমন, চাচার ভুল অই গেছে রে পুত। চাচারে তুমরা আল্লার ওয়াস্তে মাফ করিয়া লইও। চাচার ভুল অই গেছে, তুমরার বইনরে চাচা আইয়া বিয়ার মাত দিলাইছি। আমার ফুয়া মিডিল ইস্টি রে ফুত। মিডিল ইস্টি দামান ইগু মানুষ নায় রে ফুত। বুঝছো? আল্লার ওয়াস্তে তুমরা মাফ করিয়া দিলাইও রে ফুত। আমার ভুল অই গেছে। অইন্য জাগাত আপনে বিয়া করাইন না কেনে, বালা জাগাত বিয়া করাইন না কেনে, আমরা টেকা পয়সা লাগলে আমরা দিমু নি কিছু। ওই, চাচায় ভুল করিলিছি। চাচায় চাইছলাম যে চাচার ভাইয়র স্মৃতিখান রাখতাম। আমি আমার কনা ভাইর স্মৃতিখান রাখতাম চাইছলাম, আমার ভাতিজিরে নাসিমারে আমার চকুর সামনে রাখতাম সব সময়। নাসিমার মুখেদি চাইলে আমার ভাই কনা মিয়ার কথা মনো অইলো না। এরলাগি আমি চাইছলাম নাসিমারে আমার ফুয়ার লাগি নিতাম, চাচায় ভুল করছি। ইমন রে, ভুল করিলিছি। তোর ঠিক অইছে। কথায় কথায় মানুষরে কিনতে চাস। আমার চাচারে কইরে, যে চাচায় তোরে আমারে পাইছইন, অউ চাচারে উঠিয়া কইরে, টেকা লাগলে কিছু নেই জানো। দেখরায় নি? বাহ। দেখরায় নি? বালা। চাচার মনো কিলান বিষ ঢুকাইরা বড় ভাইয়ে। আচ্ছা, ছোট, তুমি মুখ আমি কানটা বন্ধ করো। বালা মাতলেও মন্দ। আমি কইছি সাহায্য করমু, ইখানও তুমার প্রবলেম। আমি যুদি অখন কই বিয়া দিতাম নায়, ইটাও তুমার আমার প্রবলেম। চাচা আমি অখন কিতা করতাম? ভিক্ষা নেওয়াত আইছইন? আমি কইছি নি ভিক্ষা দিতাম। চাচা হিসাবে কইছি সাহায্য করতাম। চাচা, দাম পাইতা না, আপনে যে কইন। এরে, ইখানো বইয়া ইতা খুঁচাই ফাড়ার মাত আমার একবারে সইজ্য অর না। আগরো, আমার বালা লাগের না। যাও, তানরে খুশি করি দেও। না রে ফুত, চাচারে খুশি করিয়া দেওয়া লাগতো না রে বাবা। চাচা খুশি আছে। ও চাচা, তার কথা আপনে মন খারাপ করবা না, চাচা। চাচা, চাচা ভাই তো আমার ভাই। আপনার চাচা মিল যেটা সমান নায়, এটা একটা ফ্যামিলির সব সমান থাকে না। আমার ভাই কথা আমি কষ্ট, মনে কষ্ট হয়। না, না রে পুত, চাচা কষ্ট পাইছি না রে পুত। আর চাচার ই বিশ্বাস আছে রে পুত। তুমার যুদি ক্ষমতা থাকতো, তেরা মিয়ার যুদি ক্ষমতা থাকতো, তেরা মিয়ায় নাসিমারে একলা বিয়া দেওয়া, তে অবশ্যই আজকে এই মুহূর্তে অনো কাজি আনিয়া আর আমার ফুয়ারে ডাকিয়া আনিয়া তেরা মিয়ায় বিয়া দিয়া দিলো নে। চাচার বিশ্বাস আছে রে পুত। ঠিক কথা চাচা, এই কথাটা আমার ভাই সাহেব আমি কইছি না কেনে? কিতা করমু? আমার তেরা মিয়ারে আল্লায় টেকা দিছইন না। রাজমিস্ত্রির সংসার, অভাবী সংসার। আল্লায় দিবো নে রে পুত, এতিন দিবো নে, এতিন দিবা নে আল্লায় তুমারে। চাচার দোয়া আছে বেটা তুমার উপর। চাচার দোয়া আছে। চিন্তা করছো নি? বেটায় কত বড় সাহস করছে। বেটায় আমার বইনর লাগি বিয়া মাত লই আইছে, তাও বেটার মিডিল ইস্টি ফুয়ার লাগি। এরে জানো নি, আমার এমন গুসা উঠছে, আমার তো ইচ্ছা করছিল না নি জুতা দিয়া বাইরে বাড়ি থাকি বার করি। খালি তিনখান ভাবিয়া ইখান করছিলাম, নাইলে ঠিকউ বাইরে বার করলাম মানে বাড়ি থাকি। না, ইলাখান জুতা দি বাইরে তুমি বাড়ি থাকি বার করিয়া দিবায় কিলা? সামনাসামনি বাঘেও গরু ধরিয়া খায় না, বুঝছো নি? আর বেটা তো আমরার আপন চাচা। এরে, তুমি একটা জিনিস খেয়াল করছো নি? চাচায় যেহেতু বিয়ার মাত মাতরা না নি, ভাইসাবে আর ভাবিয়ে চাচারে কিলা সায় দিরা? আমি কিচ্ছু বুঝলাম না। ইখানো ভাইসাব আর ভাবির লাভ কিতা? ভাইসাবর থাকি বেশি লাভ অইছে গিয়া ভাবির। কিতা লাগি জানো নি? অউ যে ছোট আফা যে মাঝে মাঝে মানে আমরার ঘরর কাম কাজ করে, বাসন আরি ধয়, কাপড় চোপড় ধয়, অউ তার লাগি ভাবির জ্বলে। ভাবিয়ে যে ফেস লাগাইয়া চাইরা হবায় দিন ইতা কি, যাতে আমরা ঘরর কাম কাজ না করি, বুঝছো? ইখান অবশ্য ঠিক কইছো। ভাইসাবে দেখছো নি, কিতা করছইন? তাই একটা ছোট ক্রিম চাইছে। মিনি প্যাক একটা নিলাম, একটা দিলা কিলা? ছোট বইনরে খাবাইরাও না, ফিন্দাইরাও না, তার বাদে একটা মিনি প্যাক কেনে দিলা? তো তুমি তো দেখরায়, তুমি তো নিজের চোখে দেখরায় না। ইখান যদি আমি তুমার কাছে কইতাম, তে তুমি কইলায় না যে আমার বউ ইতা মনে দেখতে পারইন না। তুমি তো নিজের চোখে দেখছো, ছোট আফা তুমার কাছে বিচার দিছে, দেখছো নি? তুমি খেয়াল রাখিও, হিগরও চাইলে যাইবা দিবা না, বুঝছো নি? আমি কইতাম কিতা, ছোট আফা নিজেও যাইন না, খানির নাই ঠিক, রুমর নাই ঠিক, ইখান গিয়া শান্তি পাইন নি। অতা কিন্তু আস্তা দিন ছোট আফা আমার কান্দাত থাকইন। আচ্ছা, ঠিক আছে। আর ই বিয়াত না নি, কুনু সময় না বিয়ার মাত তুমার লগে মাতইন না বাদ দিয়ে, তুমি সায় দিবা না। খালি কাম নাই। তুমি কিতা মনে করছো? আমি সায় দিলাইমু নি তানরে? অসম্ভব। আমি আমার চাচা ঘরর বাড়ির লাগি ছোট আফারে মাতিয়া দিছি। ছোট আফারে যদি ই বাড়িতে আমার চাচা ঘরর বাড়ির লগে না নিয়া লাইন লাগাই দিলাইতাম পারি। তেমন করে ছোট আফা লন্ডন গেছে গি। আচ্ছা, ঠিক আছে, তুমার মাথাত বালা বুদ্ধি আছে। এর মতো সময় বহুত সময় ধরে আমি চিল্লাইরাম। একটা চা খাবাও। চা খাইতে? আচ্ছা, তুমি বও, আমি আনতাম। এরে, কড়া লেগে। আচ্ছা, আচ্ছা, দিলাম। বইন বিয়া করাইতা। ওই যে আমার আপন চাচার লগে একটা ব্যবহার দেখাইল তারা। ইটা কিতা ইনসাফর কাম নি? তুমি কেনে হুজাইন মাথাত গেলায়, হে? তারার টেকা পয়সা আছে, তারা তারার বইনরে যেছাখানো বিয়া দেউক। তোমার যদি টেকা পয়সা থাকতো, তো তোমার মারটাও আজকে খাটলো। খালি তারার বইন। আমার, হারামজাদা। ইগু ধরিস না। সিমেন্টে খাই দিছে ফাউলটা। বড় বন্ধু রে। বইন কিতা আমার নায় নি? হে? আমার দাবি নাই, তাইর দাবি আমার উপরে নাই? আছে তো। এখন তারা যে বুঝের না, এখন তুমি কিলাখান বুঝাইতায় হুজাইন? তুমি আরো যত বুঝানি যেরা, তারা তোমারে ভুল বুঝে। বুঝলাম না, হে, তুমি আমার ফুয়ার উপরে রাগ মিটাইরায় কিতার লাগি? হে তোমার লগে কিতা করছে? তোমার যদি কিছু কওয়ার থাকে, তুমি তারারে গিয়া কও। আমার ফুয়ার উপরে চাইও রাগ দেখাইবায়। তারার টেকা আছে, আমার ইলা টেকা নাই। আমারও বইন, তারও বইন। যেহেতু যে টেকা খরচ করবো, অধিকার তার বেশি, আমার অধিকার নাই। একটা আব্বা, তোমারে কে কে কিতা কইছে? কুনুগে নাই। আমারও বন্দুক দি গুল্লি করিলিমু। ও ফাঁকি মারার এই যে ফটাকি গুদি মানুষ মরতো নায়, ফুতো। মরবো বা, একদিন মারছিলাম ও বন্ধুর ফুয়ারে, ভাইয়ে বিচার দিছে। এই ফুয়া, ফাঁকনামি মাত না, সকাল ঘুমা, হকল মাতো লুঙ্কা দেস। হুত। আমার আপন ছোট চাচা, কত বড় মুখ করি আইছইন। চিন্তা করছইন যে মা বাপ নাই, ভাতিজিগুর তার একটা দিক লাগাইলে তাইনও শান্তি পাইবা। হউ আশা নিয়া তো আইছলা। ওই, ওই। কত হারামি। চাচাজির মুখেদি চাইয়া নানি আমার যে কষ্ট লাগছে, মুখ ফটাফট আটি গেছে। কষ্ট পাইছইন গো। তাই কি করে দেখো, কি করে দিয়া বিয়া দিয়া লন্ডনে দেখতাম। তাইন তো বল করি আইছইন, বল করি আইছইন, মানে আপন ভাতিজি নিতা। হিখান ছোট ভাই আর ছোট ভাইর বউয়ে বুঝলো না। তাইলে উঠিয়া কয় কিতা? টেকা ওখানে সাহায্য করতাম নি, টেকা নিতানি। ছি, ছি, হায় রে মন। তুই বড় অইছত রে বাবাই, মানুষ অইছত না। বুঝছো? এরে, ছোট ভাই আর একটা কথা কইছইন কিন্তু। আগুন দেখলে নানি হরিং উইড়া ইয়া ফুইড়া মরে বুঝি। ধন লইয়া নানি এত বড়াই করতে পারে না। তাইন ধন লইয়া বড়াই কররা। আল্লায় যেলাখান ধন দেইন, এলাখান কিন্তু আল্লায় ধন নেইনও গি। কইছে, তুমি আর মাতিও না, আমি মনো কষ্ট নিও না। বাদে সবটা পরে আমার ছোট ভাই অভিশাপ লাগবো। চাচায় তো অভিশাপ, চাচায় অভিশাপ দিতা নায়। কারণ তাইনও তো আমরারে মানুষ করছইন, বুঝরা ছোট, কিন্তু শরম পাই গেছইন দুইটা বউর সামনে যে। বাবা, এখন ভাত খাইতায় না নি? পচা মাছ দি। ও বাবা, এগু পচা মাছ না রে বাবা। আনতে আনতে একটু দাগি অই গেছে মনে করো। তুমি কও তো পচা মাছ আনছো। ওই পচা আনছি বাবা, ভাই, আমার তৌফিকর লাগে। তবে বেমানি মাতলায় না। আসসালামু আলাইকুম। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ও, বন্ধু। যাও কি দেখি রে বা, মন খারাপ কেনে? না রে ভাই, এমনিও ভালা লাগে না কই। তাই যে যাইতাম বাড়ি, বাড়িও তো খালি। বুঝলাম না ভাইসাব, মন খারাপ কেনে? না রে ভাই, এমনেও বে, গরম লাগে না নি ভাইসাবর। ও কইতে গরমর মাঝে কিতা করতাম, যাইগি যেন বাড়ি তো আস্তে আস্তে বাড়ি চেরা গিয়া গোসল করলাম নে ভাইসাব, গোসল করিয়া তেও কিছু শান্তি অইলাম। না ভাইসাব, আসলে আপনার চেহারা দেখিয়া আমার গেছে কিলা কিলা লাগে। চাচা, কুনু সমস্যা অইলে কউক্কা আমরারে, সমস্যা নাই, কউক্কা। না বেটা সুজন, কুনু সমস্যা নাই রে বা। আর না রে বা ছোট ভাই, তুমার মুখ দেখিয়া বুঝা যার তুমার নিশ্চয়ই যে কুনু একটা আর ঘটছে। নাইলে ভাইয়ে তো জানতাম না বে, এখন যেনে বাঁশ তনে সিংলা মুঠা অইগেছে রে ভাই। তোর লগে মাতিয়া গেলাম না নি ভাইয়ে, যে কনা ভাইসাবর ফুরি অগুরে আনিলিমু আমার ফুয়ার লাগি। গেছলাম রে ভাই, গিয়া ইখানো ভাইর কামর ফুতাইছে না রে ভাই। কেনে ভাইসাব, ইমনে আর তেরা মিয়া কিতা ফুরিগু দিত না, ইলা কুনতা কইছে নি? ও বা চাচা, তেরা মিয়ায় বুঝছো নি, মানতো পারে, কিন্তু ইমনে মানতো না, কারণ ইমন মিয়ার টেকার গরমাই বেশি, ইদানিং কিছু টেকা অইগেছে তানর, বুঝছো নি, তাইন মানতা না। হাছা কথা কইছত রে বাবা সুজন, আমার ভাতিজা ইমনর কিছু টেকা অইগেছে। আর একটা কথা আছে না নি, দলা টেকায় কালা মুখ। আমার ভাতিজার তো কিছু দলা টেকা অইছে না নি, অউ ভাতিজায় চাচার লগে কালা মুখ করছইন আজকে। ই কিতা কও ভাইসাব, বইন দি বিয়া দিত নায়, বালা কথা। তুমি চাচা হিসাবে তুমার লগে কালা মুখ করা, ইকটা তার ঠিক অইছে না। আচ্ছা, তেরা মিয়া কিতা কইলো? তেরা মিয়ায় আর কিতা কইবো রে নুর ইসলাম? তেরা মিয়ার তো হি ক্ষমতা নাই রে নুর ইসলাম। তেরা মিয়া রাজমেস্তইর মানুষ, রাজমেস্তইরর সংসার কুনু রকম ঠেলি টুলি চলের রে নুর ইসলাম। ওই চাচা, তেরা ভাইয়ে ইদানে খুব একটা অভাব অনটন কররা দেখরাম। ওই রে সুজন, খুব অভাব করের রে পুত। জি অয়। ঠিক মতো কাম কাজও নাই। মনো কয় টুন টুকরা পায়, ওলা সংসারটা চালার। অইলে যথেষ্ট সম্মান করছে রে সুজন তেরা মিয়া। তেরা মিয়ার পুরা মত আছলো রে নুর ইসলাম, নাসিমা ফুরিরে আমার ফুয়াটাইন বিয়া দিত। কিন্তু তেরা মিয়ায় তো একলা চাইলেও বিয়া দিত পারতো নায় নুর ইসলাম। অয় ভাইসাব, ইখান ঠিক কইছো। তেরা মিয়ার তো আর বইন একলা নায়, দুইও ভাইয়ে মিলিয়া এক বইন। অত নুর ইসলাম তুই বুঝিলিছস। আর বিষয়টা অইছে দুই ভাইর এক বইন। ই বইনর উপরে তারা দুইও ভাইর দাবি আছে। দুইও ভাইর দাবি আছে। জি, জি। তেরা মিয়ার যদিও তার মত থাকে, কিন্তু তেরা মিয়া তো বিয়াকে দিত পারতো নায়। ইমনর মতামত লাগবো। লাগবো। এখন ইমনে তার মত দিছে না, ইমনে আমার ফুয়ার গেছে বিয়া দিত নায়। ই আরো স্ট্যান্ডার্ড ফ্যামিলিত বিয়া দিত, ইউরোপ কান্ট্রি দামান্দর গেছে তার বইন বিয়া দিত, এ বড় লোক অই গেছে, বড় লোক। ওই বেটা, ওই। আচ্ছা চাচা, সবর করিলাউক্কা, সবরর গাছো নেওয়া ফলে। হাছা কথা রে পুত, সবরর গাছো নেওয়া ফলে, সুন্দর একটা কথা কইছে সুজন। আচ্ছা ভাইসাব, ইতা লইয়া তুমি টেনশন করিও না। কইনাইন তোর অভাব নাই। আমি যে এক কইনার কথা কইছলাম, তুমি যদি কও, তে আমি অখান আগুয়াই লিতাম। না, না, ও নুর ইসলাম, অখন না রে ভাই। আরো কয়েকখান দিন যাউক, আর আমার ফুয়াও দেশো আইউক। যদি না আমার কইন্যা লাগে, তে ভাইসাবে তোর লগে যোগাযোগ করবো। আচ্ছা ভাইসাব। অখন যাইগি ভাইসাব। জি, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সুজন, যাইগি। জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম। টেনশন করিও না। বাজারে দিয়ে যাইগি। কিতা অইছে কইলে? ও ভাই, ভাই, আমার কপাল পুড়ছে ভাই। আপনার ভাইরে জিন্দাবাজার থাকি পুলিশে ধরিয়া লইয়া গেছে গি। আমার ভাই কিতা করছে? আমার ভাইর অপরাধ কিতা? আপনার ভাইর লগে 40 লাখ টেকা আছলো, তাও সব জাল। কে ধরাইয়া দিলাইছে ভাই, আপনে কিচ্ছু একটা করো না ভাবি, বল না ভাইরে। ও ভাই, আপনার ভাইর লাগি কিচ্ছু একটা করো না, আপনার ভাইরে ছুটাইয়া আনো না। ইমনর বউ, তুমি যার লাগি কান্দিরায়, এ আমার ভাই। তুমার চউখেদি পানি পড়ের, আর আমার কলিজা চিপিয়া পানি পড়ের। ও ভাই। আমার ভাই বিপদো পড়বো, আর আমি বাড়িত থাকমু। তুমি চিন্তা করিও না, আমি যে কুনু একটা ব্যবস্থা করমু। ও ভাই, ব্যবস্থা তো করবায়, তাড়াতাড়ি কিচ্ছু একটা করুন। তানরে এখনো চালান করছে না, এখনো থানাত আছে। ও ভাই, কেউরে ধরিয়া আপনার ভাইরে আনানির ব্যবস্থা করুক্কা ভাই। আপনার কাছে জোরাত কররাম ভাই, আপনার ভাইরে ছাড়াইয়া আনুক্কা। আচ্ছা রে, ছোট ভাইয়ে জাল টেকার ব্যবসা কিতার লাগি করইন? হাইলা। চুপ, চুপ। ও বউ, চিন্তা করিও না। আমি যাইরাম, দেখি কিতা করা যায়। বাড়িত কিতা করতাম? আমার ভাই যদি এলো দেখি, এই বাড়িত কিতা করতাম? ও ভাই, আপনার ভাইরে লইয়া আইবা ভাই, আর খালি হাতে আইবা না। ও ভাই, তুমি কান্দিও না, বোন। তাই তো কি শুন দেখো, তাই তো নাই, ছোট ভাই লগে করে নিয়ে আইবা। আমার কত বড় সর্বনাশ হইছে। বোন, কান্দিও না। দেখো, তাই আইবা না নি? ছোট ভাই সব নিয়ে আইবা। খালি হাতে আইতা না। কান্দিও না, বোন, তুমি বলো। কেনে কান্দন কিতা রে ভাই? কিতার লাগি কান্দিরে? তুই কিতার লাগি কান্দিরে আমারে ক? ভাইসাব, ও ভাইসাব, আমি তুমার লগে জানিয়া না জানিয়া কত জাতর বেয়াদবি করছি, কত জাতর অত্যাচার করছি। তার বাদে তুমি আমারে আস্তা বাড়ি বন্ধক রাখিয়া, তুমার জাগা সুদ্ধা বন্ধক রাখিয়া আমারে গেছো। আমি তুমারে কত অন্যায় করছি ভাইসাব, তুমার লগে। পাগল, তুই তো আস্তা পাগল। আমার বাড়ি থাকি কিতা বাড়ি বড়? বাড়ি বড়? ভাইসাব, তুমি আমারে মাফ করি দিলাও ভাইসাব। আমি না বুঝিয়া ভাইসাব তুমার লগে ইতা আচরণ করছি। এ ভাই, আপনার বাপ নাই বে? তুই যদি ভুল করস না, দুষ করস না, আমি কারে গালিতাম, আমি কারে অপমান করতাম, কারে শাসন করতাম? বুঝছি রে ভাইসাব, আমি তো অত দুষ করছি, নিজর গেছে লজ্জা লাগে ইতা মনে অইলে। চিন্তা করিস না ভাই, বাড়ি ফিরত আনমু। কন্যা কোনো তোরা কোন দিন ছাড়তাম না, মনে করি ছাড়তা কি, যতদিন মিস্ত্রি করি করবো ভাই, যতটুকু পারি ভাই, বাড়ি ফিরত আনমু। ও ভাই, ভাবি, তুমারে আমি কথায় কথায় অনেক অপমান করছি, কোনোদিন নিজর বলিয়া একটু সম্মানও দেখাইছি না। ছোট বইন হিসাবে তুমি তো দুইজনে আমারে মাফ করিয়া দিলাও। তুমি তো আমার লাগি কিতা, আমি তো আজকে বুঝতাম পারছি, আজকে যদি এই বিপদো না পড়তাম, তাইলে আমার চোখ খুলতো না কোনোদিন। ও বইন, তুমি কোন দিন কিতা কইছো না কইছো, ইতা কুন্তাও আমার মনো নাই। আর তুমি কইলেও কিচ্ছু কইয়া যদি থাকো, তো আমি মনো করছি আমার ছোট বইন একখান কথা কইলিছে। 100 বার তুমি কইতা পারো, তুমি আমার ছোট ভাইর বউ, তুমি যদি না কও, তে কে কইতো? কইতাম পারি তো ভাইসাব, ঠিক আছে, কিন্তু তাইন দুই হাতে রুজি করইন দেখিয়া আমার ভিতরে একটা নরপিশাচর জন্ম অইছে, আমার ভিতরে অহংকারর জন্ম অইছে। আমি আপনারারে মানুষ কইয়া মূল্যায়ন করছি না ভাইসাব, মূল্যায়ন করছি না। ও, আমারে মাফ করি দিছো ভাইসাব। কত তোর মাফ করি দিলাম ভাইসাব, মাফ করি দিলাম। পাগলামি করিস না, তুই আমার গেছে মাফ চাই আমারে তুই আর কষ্ট দিস না, আমার কষ্ট লাগে। ও ভাই, নাসিমারে আমি বিয়া দিতাম কইছিলাম ভাইসাব, আমার কাছে তো আর টেকা পয়সা নাই, তাই বিয়া দিতাম। এখন কিতা করতাম? তোর বড় ভাই এখনো বাঁচিয়া আছে, খাইয়া না খাইয়া কয়েকটা বছর ধরি 1.5 লাখ টেকা আমার বইনর লাগি আমি জমাইয়া রাখছি। অন্তত কি ভাই হিসাবে তো আমি ভাইর কর্তব্যটা পালন করতাম পারমু বইনর বিয়াত। জি অয় ছোট ভাই, ইখান লইয়া তুমি চিন্তা করিও না। ছোট আফার বিয়া শাদির যা টেকা পয়সা লাগে সব তাইন দিবা। ভাই, তুমরারে ছাড়ি ই বাড়ি থাকি আমি যাইতাম না। এ, তুই মুখ বন্ধ কর। ভাইসাব, তুমি খাইয়া না খাইয়া তুমি 1.5 লাখ টেকা জোগাড় করছো, তুমার নুন আনতে পান্তা ফুরায়, আর তুমি বইনর বিয়ার লাগি 1.5 লাখ টেকা জোগাড় করো ভাইসাব। ভাইসাব, আপনারা অত কিছু করছইন, কিন্তু আমরা বিন্দু পরিমাণ টেরও পাইছি না। বইন গো, এবাদত করতে অইলে কেউরে দেখাইয়া করইন না। আমি বড় ভাই হিসাবে আমি তো জানি আমার সব খরচও বইনর আমার ভাইয়ে কুলাইয়া নিবো, কিন্তু আমি ভাই হিসাবে তো অন্তত 1.5 লাখ টেকা যখন আমার ভাইর আতো দিলাম অনে, তখন একটুকুন অইলে তৃপ্তি পাইলাম অনে। ও ভাই, আমরা তো আর বড় স্বপ্ন দেখতাম পারতাম না। বইনর বিয়ার লাগি তো 1.5 লাখ টেকা আছে, দিলেই না আমরা চাচার বড় ভাইর লগে দিয়া। ভাইসাব, তুমি যে সিদ্ধান্ত নিবায়, আমি অমত করতাম না ভাইসাব। তুমি যেকটা ভালা মনো অয়, অকটা করো ভাইসাব। কিন্তু ভাইসাব, আমার তো অখন কুনু কাম কাজ নাই, আমি অখন কিতা করতাম? আমি কিতা মরি গেছি? তোর ভাই তো এখনো মরছি না। আমি যদি লবণ দি খাই, তুই আমার লগে লবণ দি খাইবে। ভাইসাব, আমি তুমার চিন্তা করিস না। আমি তুমার লগে কামো যাইমু না। ভাইসাব, তুমি কও আমারে, তুমার লগে আমারে কামো নিবায়। আমার ভাইয়ে রাজমিস্ত্রির কাজ করতো, সারাটা জীবন উন্ডার চালাইছে আর গাড়ি চালাইছে আর প্যান্ট পিনছে। ভাইসাব, কিতা অইলো? ভাই, তুমি রাজমিস্ত্রি কাম করতে পারলে আমি কেনে করতাম না, ভাইসাব? ভাই, তুমি আমার ভাই নানি, ভাইসাব? না। দেখো, তুমি আমারে মাফ করি দিছো না। তুমি যদি আমারে মাফ করি দেও, ভাইসাব, তে তুমার লগে আমারে কামো নিবো। তুই রাজমিস্ত্রি কাজ করতে? ওই ভাইসাব। রাজমিস্ত্রি? আমি করবো, ভাইসাব।